بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. ޕެންޝަން ފަންޑުން ޒަކާތް ދޭން ޖެހޭނެހޭ ނުވަތަ ޒަކާތް ދޭނީ ނުވަތަ ޒަކާތް ނެރޭނީ ކިހިނެއް؟ އާދެ، ޕެންޝަން ފަންޑުގަ މި ޖަމާވާ ފައިސާއަކީ ބައެއް ފަހަރު އެކީ އެކަށް އެމީހަކަށް ލިބޭ ގޮތަށް ދޫކޮށްލާ ބައެއް ވެސް މީގެ ތެރޭގަ އޮވޭ. އަނެއްބަޔަކީ އެއީ ޕެންޝަން ދޭން ފެށުމާ ހަމައިން މަހުން މަހަށް ލިބޭ ގޮތަށް އޮންނަ ފައިސާއެއް. އެހެންވީމަ، މި ދެންނެވި ފައިސާ އެއީ ކޮންމެ ނަމެއް ކިޔާފަ ހުންނަ ފައިސާއަކަސް އޭނާގެ ނަމުގަ ޖަމާވަމުން އަންނަ އިރު، އޭނާގެ އަތަށް އެ ނާރާހާ ހިނދެއްގަ އެ ފައިސާއިން ޒަކާތް ދައްކާކަށް ނުވެއްޖެހޭނެ. އެހެންނަމަވެސް، މި ދެންނެވި ޒަކާތުގެ ބައި ދައްކަން މި ޖެހެނީ، އެއީ ޖުމްލަކޮށް ގަނޑުކޮށް އެއްފަހަރާ ލިބުނު ކަމުގަ ވިޔަސް، އަދި މަދުމަދުން މަހުން މަހަށް ލިބެމުން ދިޔަ ކަމުގަ ވިޔަސް، އެ ލިބޭ މިންވަރަކުން، އެ ލިބޭ މިންވަރެއްގެ ތެރެއިން ޒަކާތް ވާޖިބުވާ މިންވަރަށް ހުރެއްޖެ ކަމަށް ވަނީވިއްޔާ، އެ މިންވަރު ހަމަވާތާ ހިޖުރީ ގޮތުން 12 މަސް ނުވަތަ އެއް އަހަރު ވީމަ. އަދި ހަމަ އެހެންމެ މި ޕެންޝަން ފަންޑުން އޭނާ ލިބޭ ފައިސާއާ، އޭނާ އަތުގަ ހުންނަ ފައިސާއާ، އަދި ވިޔަފާރި ކުރާނަމަ ވިޔަފާރި މުދަލާ، މި ހުރިހާ އެއްޗިއްސެއްވެސް އޭގެ ތެރޭގަ ހިމަނަން ޖެހޭނެ. އާންމު އުސޫލަކީ ހަމަ ޒަކާތް ދައްކާ އުސޫލް، އެއީ ޒަކާތުގެ ނިސާބަކީ 85 ގްރާމް ޚާލިޞް ރަން ނުވަތަ އެއާ އެއްވަރުގެ ދިވެހި ފައިސާ ދިވެހިރާއްޖޭގަ ނަމަ، އަދި ރިހީގެ ނިސާބަށް ބަލާނަމަ 595 ގްރާމް ޚާލިޞް ރިހި ނުވަތަ އެއާ އެއްވަރުގެ ދިވެހި ފައިސާ. ދިވެހިރާއްޖޭގަ ޒަކާތް މި ދައްކަނީ ރިހީގެ ނިސާބަށް ބަލާފަ. މި ދެންނެވި ނިސާބު އާންމުގޮތެއްގަ އަހަރަކު އެއްފަހަރު ނޫނީ ދެފަހަރު އާންމުކޮށް އިއުލާން ކުރާނެ. އެހެންވީމަ، ޕެންޝަން ފަންޑުން ޒަކާތް ދައްކާ ގޮތަކީ، އެ ޒަކާތް ދައްކަން މި ޖެހެނީ ޕެންޝަން ފަންޑުގަ ހުންނަ ފައިސާ ލިބެން ފެށީމަ އެ ލިބޭ މިންވަރަކުން. މިހެން މި ދެންނެވީ ޒަކާތް ދެއްކުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ ދެތިން ޝަރުތެއް އޮވޭ. އޭގެ ތެރޭގެ ނިސާބު ހަމަވުން، އަހަރުވުން، އަދި މިލްކުއްތާމް ކިޔާ އެއްޗެއް އޮވޭ. އޭގެ މާނަޔަކީ ފުރިހަމަ މިލްކުގެ އޭނާ އަތުގަ އެ ފައިސާ ހުރުން. އެހެންވީމަ، މިދެންނެވި ޝަރުތުތައް ފުރިހަމަވާ ކަމަށް ވަނީވިއްޔާ، އެ ފައިސާއަކުން އެއީ ޕެންޝަން ފަންޑު ކަމަށް ވިޔަސް، އަދި އެހެން ފަންޑެއް ކަމަށް ވިޔަސް، އެ މީހަކު ޒަކާތް ދައްކަން ޖެހޭނެ. والسلام عليكم ورحمة الله وبركاته.